তো যাই হোক, আমরা ইখানো সব নাটকর মানুষ, আপনারা এই যে কটাইর বাড়ি রেস্টুরেন্ট আইলে বুরু মিয়া পাইবা, কটাই মিয়া পাইবা, মদরিস পাইবা, আক্কেল আলী পাইবা, তফুর আলী পাইবা, রুবেল ভাইরে পাইবা, আমার বন্ধু লুকমানরে পাইবা। এবার নাটক বাদ দিয়ে বিজনেসে সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই। হ্যালো বন্ধুরা, কেমন আছেন সবাই? আশা করতেছি আপনারা সকলেই খুব বেশি ভালো আছেন। আমিও খুব বেশি ভালো আছি। তো আপনারা হয়তো অনেকেই ইতিমধ্যে এই বিষয়টা জেনে গিয়েছেন যে সিলেটি নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই, উনি একটি নতুন রেস্টুরেন্ট ওপেন করতে যাচ্ছেন। এই রেস্টুরেন্টটার নাম হলো কটাইর বাড়ি রেস্টুরেন্ট। এই রেস্টুরেন্টে শুধুমাত্র উনি একা নয়, উনার সাথে রয়েছেন আরও প্রায় আটজনের মতো পার্টনার। আর সবচেয়ে মজার বিষয় হলো এইটাই যে উনার যে পার্টনার যতজন রয়েছেন সবই সিলেটি নাটকের অভিনেতা ও কটাই মিয়ার পার্সোনাল প্রোডাকশন ঈশা মিডিয়ার সদস্য। তো এক কথায় যদি বলতে চাই, উনারা সকল নাটকের মানুষেরাই মিলে সিদ্ধান্ত নিয়েছেন উনারা একটা রেস্টুরেন্ট করবেন। আর এই রেস্টুরেন্টের নামে অলরেডি একটা ফেসবুক পেজও তৈরি করে ফেলেছেন, যেই ফেসবুক পেজটার নাম হলো কটাইর বাড়ি। এই ফেসবুক পেজে আপনারা কটাই মিয়ার এই যে নতুন রেস্টুরেন্ট, কটাইর বাড়ি রেস্টুরেন্ট সম্পর্কে ভিডিও পেয়ে যাবেন। উনারা ইতিমধ্যে একটা লোকেশনও রিভিল করে ফেলেছেন, আসলে কোথায় উনারা এই রেস্টুরেন্টটা তৈরি করতেছেন। এই স্থানটা অইলো গিয়া বিভাগীয় পাসপোর্ট অফিস যে আছে, পাসপোর্ট অফিসর সুজা সামনে কোনো একটা জাগাত আমরা কররাম। আপনারা সময় মতো জাগাটা পর্যন্ত আমরা দেখাইমু। তো আপনারা কটাই মিয়ার মুখ থেকেই শুনতে পারলেন এই রেস্টুরেন্টটার লোকেশনটা আসলে কোন জায়গায়। আর এই রেস্টুরেন্টটা খোলার কারণে অনেক দর্শকদেরই অনেক সুবিধা হয়ে যাবে, যে সুবিধাটা হলো আপনারা খুবই ইজিলি কটাই মিয়া সহ উনাদের সকল টিমমেটদের সাথে এই রেস্টুরেন্টে দেখা করতে পারবেন। শুধু দেখা করতে নয়, একসাথে বসে আড্ডাও দিতে পারবেন। তো এখনো রেস্টুরেন্টটা উদ্বোধন করা হয়নি, এখনো নির্মাণ কাজ চলিতেছে। যখন এই রেস্টুরেন্টটার উদ্বোধন করা হবে, ইনশাআল্লাহ ভিডিও বানিয়ে আপনাদের সামনে আমি উপস্থাপন করব। তো কটাই মিয়া ভাইয়ের এই উদ্যোগটা নেওয়া দেখে আপনাদের কার কেমন লাগলো তা অবশ্যই কমেন্ট করে বলতে পারেন। সিলেটি নাট্যাঙ্গনের সকল ধরনের নিউজ আপডেট পেতে আমাদের চ্যানেলটি সাবস্ক্রাইব করে আমাদের পাশে থাকবেন। ধন্যবাদ।